서로의 안녕 두돌 너무너무 축하하고 돌 영상 찍은지 얼마 안 된 것 같은데 벌써 두돌 영상이라니 참 감회가 새롭고 너무너무 고마워 건강하게 자라줬어요 지금 뱃속에 아기가 또 있지 둘이 둘째 앞으로 계속 수고해주고 사랑하고 서로도 앞으로 건강하게 잘 자라주시고 부탁드립니다 그리고 서로 덕분에 서유림이라는 사람이 엄마도 돼보고 참 많은 감정도 느끼고 세상에 몰랐던 것도 많이 보이게 됐어 많이 부족하지만 그래도 노력하는 엄마가 될게 두돌까지 건강하게 지내줘서 너무 고맙고 축하해 안녕 내 딸 사랑해 축하해 안녕 축하해 안녕 축하해 안녕 축하해 안녕 축하해 круг 다음 영상에서 만나요. 다음 영상에서 만나요.